지치핑핑 친구들 안녕? 오늘의 색칠공부는 바로바로 세계여행이에요. 친구들은 가고 싶은 이웃 나라가 있나요? 지치핑핑 친구들과 함께 전세계 여행을 상상하면서 색칠공부로 떠나요. 사자와 젤론 친구 트럼 얼룩마른 트럼펠카 친구 오늘은 뚜뚜뚜 샤파리 음악gn 희달이 기리는 플롯을 좋아해 길쭉길쭉 춤추며 노래를 부르죠 뚜뚜르르 뚜뚜뚜뚜 뚜뚜뚜뚜뚜 뚜뚜뚜뚜 뚜뚜뚜 뚜 뚜뚜뚜 뚜 뚜뚜뚜 뚜뚜뚜 커다란 입하 많은 투어를 좋아해 뒤뚱뒤뚱 춤추며 노래를 부르죠 우리는 뚜뚜뚜 사파리 음악 때 뚜뚜뚜뚜, 뚜뚜뚜뚜뚜 뚜뚜뚜뚜 나무 타기 원숭이는 작은 부분 좋아해 대롱대롱 춤추며 노래를 부르죠 두두루루 뚜뜨뜨뚜뚜 뚜뚜뚜루 뚜뚜뚜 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 멋진 달기 사자는 첼로를 좋아해 성큼성큼 춤추며 노래를 부르죠 뚜뚜루뚜 뚜뚜뚜 뚜 뚏뚜뚜 뚜 뚜뚜뚜 두 뚜 뚜뚜뚜 뚜 뚜뚜뚜 얼룩얼룩 얼룩마른 트럼펫을 좋아해 불쩍불쩍 춤추며 노래를 부르죠 우리는 뚜뚜뚜 사파라 음악 뚜뚜뚜뚜